ลุงดมเล่าเรื่องผีครับ มื้อนี้พาทุกท่านมาฟังเกี่ยวกับเรื่องความเป็นความตาย จิตสุดท้ายก่อนสิตาย ชีวิตและช่วงหลังจากที่ตายแล้ว คนโบราณเคยเว้าไว้ว่า คนเฮาตายบ่ยาก แต่ก่อนตายนี่ละมันเป็นตาย้าน เพราะมันคือช่วงเวลาที่ร่างกายกำลังเบิดแฮง ลมหายใจรวยรินอยู่ตอนนั้น แต่จิตใจกลับตื่น ตื่นกว่าทุกครั้ง ตื่นกว่าทุกช่วงในชีวิตที่ผ่านมา มื้อนี้ลุงดมสิพาทุกท่านไปฟังเรื่องราวของจิตสุดท้าย และสิ่งที่หลายๆ คนเจอมาหลังจากลมหายใจเฮือกสุดท้ายได้ดับลงครับ วินาทีที่ร่างกายกำลังสิพัง สิดับไปในตอนนั้น จิตกลับได้ยินทุกสิ่งทุกอย่างอย่างชัดเจน ในทางความเชื่อ ก่อนที่คนเฮาสิสิ้นใจตายนั้น จริงๆ แล้วร่างกายสิเริ่มตัดการรับรู้ทีละส่วนละส่วน เริ่มจากแขนขาเย็นชา ปลายมือปลายเท้าชา เสียงรอบข้างเริ่มได้ยินเสียงออกห่างออกไปเรื่อยๆ เหมือนกับว่าอยู่ในถ้ำ เข้าไปลึกๆ อยู่ในถ้ำลึกๆ แบบนั้นแหละ แต่มีสิ่งหนึ่งที่บ่ดับไปตามเสียงตามจิตของเฮา นั่นก็คือจิต จิตเฮานี่ก็ยังอยู่ ถึงร่างกายเฮาสิดับไป ลมหายใจสิเบิดไป แต่จิตยังอยู่ตอนนั้น หลายคนที่รอดจากอาการเฉียดตายเล่าให้ฟังว่า สมองเหมือนกับว่าโล่งตอนนั้น โล่งคัก คิดอิหยังนี่ชัดเจนกว่าปกติ บางคนบอกว่าเวลาเหมือนกับเฮานี่หยุดเดิน ตอนนั้นคือจั่งเวลามันหยุดเดินนี่แหละ 1 วินาทียาว ยาวเป็นชั่วโมงเลยทีเดียว และในช่วงนั้นเอง ภาพในอดีตสิเริ่มปรากฏขึ้นทีละน้อยละน้อย ภาพในอดีตตั้งแต่เป็นเด็กน้อย ยันถึงตอนโต เริ่มออกมา เริ่มผุดขึ้นมาทีละน้อยละน้อย เคยมีคำถามเว้าว่า ก่อนตาย ชีวิตทั้งชีวิตสิฉายแบบซ้ำๆ ทุกอย่างสิวนๆ เป็นภาพที่ออกมาอย่างชัดเจนให้เฮาเห็น เรื่องนี้บ่แม่นว่าแค่คำบอกเล่าของผู้เฒ่าผู้แก่กับคนที่เคยเจอเหตุการณ์แบบนี้ เพราะมีคนจำนวนหลายเล่าตรงกันว่า เห็นเจ้าของนี่ตอนเด็กน้อย ตอนที่เป็นเด็กน้อย เห็นพ่อเห็นแม่ ภาพนั้นปรากฏอย่างชัดเจน คนที่เคยทำร้ายเฮา คนที่เคยอยู่กับเฮา คนที่ฮักเฮา ภาพบางภาพผ่านมาเร็ว เร็วหลาย บางภาพชัด ชัดเหมือนกับว่ายืนอยู่ตรงหน้านั่นแหละ แบบภาพชัดๆ ยืนอยู่ต่อหน้าต่อตา และที่เป็นตาย้านก็คือ ภาพที่ชัดที่สุดมักบ่แม่นความดี แต่มันเป็นเรื่องราวที่ค้างคาใจอยู่ตอนนั้น เรื่องที่เฮารู้สึกว่าเฮานี่ผิด เรื่องที่บ่เคยขอโทษผู้ใด คนเฒ่าคนแก่จึงย้านการตายแบบบ่รู้ตัว เพราะบ่มีเวลาตั้งสติ บ่มีเวลาสำนึกถึงสิ่งดีๆ ในตอนนั้น ความเชื่อโบราณบอกว่าจิตสุดท้ายเลือกบ่ได้ แต่ถูกดึง เหมือนกับว่าถูกดึงไปในทิศทางหม่องนั้น ในวินาทีสุดท้าย จิตบ่ได้เลือกไปเองครับ แต่ถูกดึงไปโดยที่สิ่งที่แรงที่สุดในใจเฮานั่นล่ะดึงเฮาไป ในช่วงชีวิต ชีวิตที่ผ่านมาเฮาหมกมุ่นอยู่ในความโกรธ ความแค้น ความโลภ จิตเฮาสิถูกดึงไปหาสิ่งนั้นทันทีครับ หลายคนที่เฝ้าคนใกล้ตายอยู่เล่าให้ฟังว่า เคยได้ยินคำเว้าแบบแปลกๆ เช่น อย่ามาเอาไป อย่ามาเอาไป ไป ไป ไปเลย ไปเลย เขาเว้าแบบว่าเหมือนกับมีคนมายืนอยู่ในห้อง ทั้งที่ห้องนั้นว่างเปล่า บ่มีผู้ใดตอนนั้น วินาทีที่ลมหายใจสุดท้ายดับลง เมื่อถึงจุดจุดหนึ่ง ลมหายใจสิหยุดทันที แต่ตามความเชื่อ จิตบ่ได้ไปทันทีครับ ช่วงเวลานั้นเองที่เรียกว่าช่วงรอยต่อระหว่างร่างกาย เหมือนกับว่าเสื้อเก่าที่วางไว้แล้วก็ทิ้งไป แต่จิตยังคงยืนงงอยู่ข้างๆ ตัวร่างของเจ้าของนั่นล่ะ ตัวเองนั่นล่ะ จิตก็ยังยืนงงอยู่ตอนนั้น หลายบ้านเชื่อว่าช่วงนี้ล่ะ ห้ามฮ้องไห้เสียงดัง เพราะจิตสิยึดติด บ่ยอมไปไส จิตสิวนเวียนอยู่หม่องนั้น บอกลูกบอกหลานว่าอย่าฮ้องอย่าไห้ตอนนั้น มีคนเล่าว่า หลังที่พ่อเสียชีวิตไป เขาได้ยินเสียงคนย่าง เสียงไอเบาๆ เหมือนคือยังคนยังอยู่ในบ้านนั่นล่ะ เป็นคล้ายๆ แบบยังบ่ทันได้ไปไส บ่มีคน แต่ได้ยินเสียง ความเชื่อพื้นบ้าน คนจำนวนหลายเชื่อว่า มื้อแรกหลังความตายครับ แล้วก็หลังความตาย 7 มื้อแรก จิตยังคงวนเวียนอยู่ จิตบางจิต จิตบางดวง ยังบ่ฮู้ว่าเจ้าของนั้นตาย คนที่ตายไปแล้ว ตอนนั้นเฮ็ดทุกสิ่งทุกอย่างตามปกติเหมือนกับเคยเฮ็ดมานั่น อยู่ตอนนั้น นั่งอยู่หน้าบ้านตรงที่เดิมๆ เอิ้นคนไปมาอยู่ในบ้าน แต่บ่มีผู้ใดตอบ บ่มีผู้ใดตอบรับ บ่มีผู้ใดเห็น นี่คือเหตุผลที่หลายๆ บ้านต้องทำบุญ ต้องเรียกชื่อผู้ตาย ต้องบอกว่าเขาตายไปแล้วเด้อ บอกเขาให้ไปสู่ภพภูมิที่ดี เอ่ยชื่อเขาทันทีครับ เป็นหยังบางวิญญาณคนถึงเห็น ถึงมาหลอกคนได้ บ่แม่นว่าวิญญาณนั่นสิร้าย แต่จิตสุดท้ายก่อนตาย ตายแบบกะทันหัน ตายโดยความแค้น ตายโดยที่บ่ยอมรับความจริงว่าเจ้าของนั้นตาย มักสิส่งสัญญาณออกมาให้เห็น บ่แม่นว่าสิมาหลอก แต่เพื่อสิมาบอกว่าเขายังอยู่เด้อ เขาบ่ทันได้ตาย เขาบ่ได้มาหลอก เสียงของตก เสียงเอิ้นชื่อ เงาที่เห็นอยู่ในมุมห้อง คือความพยายามสุดท้ายของจิตที่ไปไสบ่ได้ พยายามติดต่อกับมนุษย์ ติดต่อกับญาติพี่น้อง สิ่งสุดท้ายที่คนโบราณย้านที่สุด เว้าให้ฟังแบบนี้ครับ คนโบราณบอกว่าบ่ได้ย้านตายดอก แต่จิตบ่สงบก่อนตาย เป็นเรื่องเป็นตาย้าน เพราะเชื่อว่าถ้าจิตสุดท้ายบ่ดี เส้นทางหลังความตายสิบ่ตายดี บ่ตายไปนำเฮา จิตจึงมีการ ทุกอย่างจึงมีการสวดมนต์ข้างเตียง จับมือผู้ป่วย เตือนให้สำนึกถึงบุญคุณ บุญบารมีที่สะสมไว้ บ่แม่นเพราะว่าเป็นเรื่องงมงาย แต่เพราะเป็นสิ่งที่ย้าน จิตสิหลงทาง บ่อยากให้จิตหลงทางนั่นเอง คำเตือนจากเรื่องนี้ เพิ่นเว้าแบบนี้ครับ บ่มีผู้ใดรู้ดอก ลมหายใจสุดท้ายสิมาถึงตอนใด แต่สิ่งหนึ่งที่แน่นอนก็คือ จิตสุดท้ายบ่เคยตั๋วเฮา บ่เคยโกหกเฮา มันคือผลรวมครับ ผลรวมของทั้งชีวิต มื้อนี้ถ้าลุงดมถามว่า ถ้าคนเฮาตายในตอนนี้ จิตของคนสิสำนึกถึงอิหยังเป็นครั้งแรก ถึงตอนแรก คำตอบอาจสิเป็นบอกว่าปลายทางของชีวิตนั่นแล้ว บ่แม่นครับ นี่คือเรื่องเล่าจากลุงดมครับ ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด มาเล่าให้กับทุกท่านได้ฟังกัน เกี่ยวกับความเป็นความตาย หลังความตาย หลังความเป็นครับ มื้อนี้ขอบคุณอีกครั้งหนึ่ง ฝากคุณผู้ฟังปักคอมเมนต์มาใต้วิดีโอคลิปนี้ ลาทุกท่านไปก่อน สวัสดีครับ